โย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง อนุโมทนานำเจ้าภาพเจ้าศรัทธาทุกผู้สู่คน สุขภาพแข็งแรง แข็งแรงเด้อ อย่างอื่นมันสิตามมาดอก ว่าตั้งแต่สุขภาพแข็งแรง เพื่อบ่เป็นการเสียเวลา มื้อนี้สิได้ฟังสิ่งละอันพันละหน่อย จากท่านพระอาจารย์สมส่วน เพิ่นลืมหรือมั้ง ผู้เพิ่นมีปัญญาหลาย เพิ่นสิได้นำเอาข้ออรรถข้อธรรม สิ่งละอันพันละหน่อย มาปล่อยไปเรื่อยๆ จนว่าฮอดมื้อออก เพิ่นว่า เพิ่นมีหลาย เฮาสิได้รับฟังพระธรรมเทศนาจากพระอาจารย์เพิ่นในค่ำคืนมื้อนี้ บัดนี้ก็ถือว่าเป็นเวลาพอสมควรแล้วครับ นิมนต์อาจารย์ข้างหน้า เมีย บ่ทางอันนั้นอยู่ดอก กราบถวายความเคารพพระครูอุทรธรรมสิริประธานสงฆ์ กราบขอโอกาสคณะสงฆ์ครูบาอาจารย์ สิบ่นอน บ่สอนแล้วบ่ได้รถแล้ว พระมานัตตะ แล้วก็ขอเจริญพรแม่ออกญาติโยมสาธุชน ครอบครัวแม่ครัว ชาวบ้านหนองเลิง บ้านใกล้เรือนเคียงที่ได้มาร่วมสวดมนต์ไหว้พระนำกัน แลงของวันที่ 13 นี้ สำหรับครูบาอาจารย์ พระคุณเจ้าพระมานัตตะ ถ้าหากว่าอยู่ในบริเวณก็ฟังไปนำ ถ้าอยู่ทางนอก ถ้าสิใคร่สิเข้ามาก็ เอาก็เข้ามา มันก็สิเบิ่งดี ถ้าบ่เข้ามาก็บ่เป็นหยัง ก็บ่ว่ากัน การที่ได้ฟังธรรมนี่ บรรดาญาติโยม สิ่งที่เกิดขึ้นสี่อย่างมันหาได้ยาก สี่อย่างที่เกิดขึ้นได้ยากก็คือ การเกิดมาเป็นมนุษย์เนี่ยนะโยม มันเกิดขึ้นได้ยาก เทื่อคนเฮาสิเกิดเป็นมนุษย์นะ จักว่าสิเกิดไปเป็นสัตว์เดรัจฉาน เป็นเปรต เป็นอสุรกาย เป็นนกหนูปูปีก อีหยังต่างๆ นี่อย่างที่หนึ่ง อย่างที่สองก็คือ การมีอายุยืนยาวของสัตว์ทั้งหลาย สัตว์ทั้งหลายก็หมายถึงนกหนูปูปีก สัตว์เดรัจฉาน มนุษย์เฮามื้อนี้ล่ะ สิมีอายุยืนยาวไปได้ ดำรงอาชีพยืนยาวไปได้แบบใด สัตว์น้อยกินสัตว์ใหญ่แบบใด มีอายุไปได้ส่ำใด ก็เป็นเรื่องยาก ทีนี้ อย่างที่สาม การได้ฟังธรรมนี่ล่ะบรรดาญาติโยม การได้ฟังธรรมนี่เป็นเรื่องที่ยากอีก เรื่องที่สาม อย่างที่สาม อย่างที่สี่ก็การอุบัติขึ้นมาของพระพุทธเจ้า เทื่อพระพุทธเจ้าสิอุบัติขึ้นมาได้ เป็นเรื่องยากอยู่สี่อย่าง เดี๋ยวมื้อนี้สิเอาลีลาวดีจบลงให้ได้ มันสิบ่ได้ติดค้างกันตั้งแต่ปีกาย แต่ว่าเดี๋ยวก่อนเพิ่นให้อาตมา ให้เวลาอาตมามา 4 ทุ่ม ให้เว้าไปจนฮอด 4 ทุ่ม ว่าซั่น ตอนนี้ตั้งแต่ 2 ทุ่มครึ่ง โยมก็คิดเบิ่งซั่นตั๊ว ข้อยเว้าบ่ฮอด 4 ทุ่มดอก 3 ทุ่มข้อยก็หาหม่องลงแล้วล่ะ ข้อยย้านโยมเมื่อย ก่อนที่สิเอาลีลาวดีจบลง อาตมาก็ได้บอกว่า การอุบัติขึ้นของพระพุทธเจ้านี่มันเป็นเรื่องยาก ที่บรรดาญาติโยมอาราธนานิมนต์ครูบาอาจารย์เนี่ยมาทราบว่า พรหมา จ โลกาธิปติ สหัมปติ กัตถันเทวี อริยวรัง อายาจาตา สันติทัจฉักชะ ปรัชชักขจาติกา เทเสตุ ธัมมัง อนุกัมปิมัง อชัง ขออภัยถ้าหากว่าเว้าโตด เพิ่นบอกว่า พรหม ท้าวสหัสบดีพรหมประคองอัญชุลีขึ้นไป ดูก่อนท้าวมหาเวสสันดร ดูก่อนท้าวมหาพรหม ดูก่อนมหาบุรุษ ผู้มีนัยน์ตาเหมือนเหยี่ยว ผู้ที่อยู่บนสูงมีนัยน์ตาเหมือนเหยี่ยว ไปโปรดมนุษย์ยังโลกมนุษย์ ผู้มีดวงตาอันน้อยนิด แล้วมีธุลีปิดบังปิดตาไว้อีก มีดวงตาอันน้อย ดันไปถืกยังเหยื่อปิดตาไว้อีก โยมว่ามันสิน้อยส่ำใด เพิ่นก็เลยรับอาราธนานิมนต์พรหม รับปากพรหมไว้ ว่าชะโงกชะโงกลงไป ตอนนี้มนุษย์มีอายุเท่าไหร่วะ 10,000 ปี ว่าซั่น โอ้ย 10,000 ปีก็สิไปเทศน์ความแปรเปลี่ยนไปของสังขารได้แบบใด คนมันบ่เห็นความเกิดแก่เจ็บตาย ก็เลยเดี๋ยวมนุษย์นี่มีอายุ 1,000 ปี ต่ำกว่าหย่อนกว่า 1,000 ปี 100 ปี ข้อยสิไปอุบัติขึ้น ข้อยสิไปโปรดยังโลกมนุษย์ ว่าซั่น เพิ่นรับปากพรหมไว้ ที่เฮาอาราธนานิมนต์เพิ่นยามมื้อเช้านี้ อาตมาถึงว่าเรื่องที่อุบัติขึ้นสี่อย่างก็คือสุดท้ายคือพระพุทธเจ้าสิบังเกิดขึ้นในโลก พระพุทธเจ้าสิตรัสรู้เพื่อที่ได้ฟังธรรม มันเป็นเรื่องยาก ตั้งพุทธันดรหนึ่ง บัดนี้พุทธันดรหนึ่งมันโดนปานใด เฮาก็ไล่มาตั้งแต่กัปหนึ่ง กัปหนึ่งนี่ก็หมายความว่า 15 ปีหรือ 120 ปี มหากัปก็บวกเข้าไปอีก อสงไขยหนึ่งก็บวกเข้าไปอีก อสงไขยหนึ่งก็อย่างเช่น ปีหนึ่งนี่มีบุรุษผู้แข็งแรงย่างไปเอาเมล็ดงา 100 ปี เทื่อหนึ่งเอาเมล็ดงานี่ไปหยอดลงกองปั๊บ เทื่อสิเต็มกองใหญ่ส่ำใดแม่เอ้ย หรือว่าจั่งซี้ มีเลขศูนย์อยู่นี่ 114 หลัก ให้เอาเลขหนึ่งลงไปเติม มันสิเป็นเท่าใด เป็นแสนสตังค์ สหัสสัง เป็นล้าน ล้าน ล้าน หลายล้าน โยมว่า เอิ้นว่าอสงไขย ที่นี่พุทธันดรหนึ่งที่นี่ พุทธันดรหนึ่งก็หมายความว่า กกุสันโธ กัสสโป โกนาคมโน โคตโม อริยเมตโย หมายถึงว่าเบิดศาสนาขององค์นี้ องค์นี้ องค์นี้ พระปทุมมุตตะ ไล่เอาตั้งแต่พระเจ้าห้าพระองค์จาก กกุสันโธ โกนาคมโน กัสสโป โคตโม ปัจจุบันนี้โคตโม เทื่อสิพุทธันดรหนึ่ง เขาเอิ้นพุทธันดรหนึ่งว่า มันก็เป็นเรื่องยากเนาะ แต่ว่าก็สิเอาเรื่องนี้ละ เอาสองเรื่อง ที่นี่อวยกับมหาลีลาวดีก่อน ให้มันจบลงไป ติดค้างโยมอยู่ตอนที่แรก กับผมหรือว่าอาตมาว่าสิเอาไว้เทศน์วันที่ 14 กุมภาพันธ์ โอ้ ความหลงความรักอิหยังมันก็เอาไว้เทศน์ให้มันเร็วๆ ไป ว่าซั่นว่าสิได้เทศน์เรื่องใหม่ ว่าสิเอาไปเรื่องใหม่ สิขยายไว้ ว่าสิ พระเพิ่นก็อยากฟังชูชก ว่าซั่นว่า เอ๊ะ อาจารย์ เจ้าบ่เคยฟังชูชกบ่ เจ้าต้องสังเกตก่อนว่าเจ้าเข้าไปในโบสถ์นี่ เจ้าต้องสังเกตเบิ่งฝาผนังโบสถ์ก่อน เรื่องชูชกเนาะ แล้วก็บุญผะเหวด เฮาก็สังเกตก่อน ต้องบอกอาจารย์นำก่อน บอกพระคุณเจ้านำก่อน เดี๋ยวถ้ามีเวลาก็สิบอกให้ฟังแบบชูชกจักหน่อย มันก็หลายเรื่องอยู่ บวชนานนิทานเยอะ เรื่องเต็มพุงอยู่ แต่ก็บ่ได้บวชโดนดอก บวชคราวเดียวหนึ่ง แป๊บเดียวหนึ่ง คิดว่าเจ้าของนี่ 20 กว่าๆ อยู่ซั่นเด้ เวลาเข้าห้องน้ำไปส่องเบิ่งกระจก ตกใจอยู่เรื่อย ตกใจเจ้าของ ป๊าดโธ่ ว่าซั่น พ ผมแซมบักงามเลยนะ ผมหงอกเบิดแล้ว จนเฒ่าแฮงนี่ กูว่าซั่นว่า ยังบ่ทันได้อีหยังอยู่ว่าซั่นว่า ท้าวความ หลังจากที่ลีลาวดีหรือว่ารัตนปาณีนี่เดินทางไปยังพาราณสีนี่ล่ะ ทั้งเรวตะนี่ก็คิดได้ สิไปขอโทษขอโพยลีลาวดีเลย ทีนี้ลีลาวดีเพิ่นก็เปลี่ยนจากความฮักนี่เป็นความแค้น แค้นเรวตะ เรวตะก็ดั้นด้นเข้าไปถามหานาง ถามหาบ้านของลีลาวดีหรือว่ารัตนปาณี ก็ไปถามคนใช้ ลีลาวดีก็บอกให้คนใช้นั่นบอกว่า ข้อยบ่อยู่เด้อ บอกว่าลีลาวดีบ่อยู่ดอก ลีลาวดีบ่ทันมา บ่แม่นบ้านเพิ่นดอก บ้านไผบ่ เพิ่นบ่ทันมา อย่ามาถามหาเพิ่นดอก ว่าซั่น พระเรวตะเพิ่นก็บิณฑบาตไป เพิ่นก็ไข้ซกเซกซกเซกไป อยากไปพักอยู่ริมถอกริมทางนั่นแหละ ในริมเมืองนั่นแหละ ตื่นมายามมื้อเช้าเพิ่นก็มาบิณฑบาตอีก คนใช้ของลีลาวดีก็เอาข้าวมาใส่อีก เอาอาหารมาใส่บาตรเพิ่นอีก เพิ่นก็ถามว่า ลีลาวดีกลับมายัง กลับมาจากเมืองราชคฤห์ยัง บ่ บ่ทันกลับมาดอกพระคุณเจ้า ว่าซั่นว่า เพิ่นก็ไปบอกลีลาวดีคือเก่า ลีลาวดีก็บอกให้เจ้าตั๋วไป เจ้าอย่าบอกเพิ่นเด็ดขาดว่าข้อยมาแล้ว ว่าข้อยอยู่นี่ ว่าซั่น สิเอาเรวตะนี่ให้สะอึกเลือดเลย ว่าซั่นว่า มื้อใหม่มาเพิ่นก็มายืนบิณฑบาตอีก มายืนอยู่บ้านลีลาวดีนั่นล่ะ คนใช้ก็บอกว่าบ่อยู่คือเก่า เพิ่นก็ยืนอยู่หั่น เพิ่นก็บ่เชื่อ นี่คือเรื่องราวของเพิ่นสมัยแต่ก่อน บัดทีนี้สมมุติว่าอาตมานี่อยากคุย อยากถาม อยากเห็นหน้าโยมบ้านดงเลิงนั่น ทีนี้ เอ้ โยมนั่นอยู่บ่นอเว้ย เอ้ อยากเห็นหน้าเพิ่น ไสนอ อยู่บาตรบ่นอ ก็ว่าไปถาม สมมุติไปบิณฑบาตก็ไปถามอย่างว่า สิ่งที่ลอยมาเลยอาจสิเป็นสัพพีก็ได้ เป้งเลงก็สิหลบให้ทันเด้อบัดนี้ อาจสิเป็นไม้ค้อนก็ได้นะ มันก็สิต่างกัน บ่คือสมัยแต่ก่อนเนาะ เพราะว่าสมัยแต่ก่อนเนี่ย เพิ่นฮักกันตั้งสองภพสองชาติ โยมว่า บัดนี้นี่จนว่ามื้อสุดท้ายเพิ่น เรวตะก็เลยบอกว่า ข้อยสิมาขอโทษขอโพยเพิ่น ข้อยเฮ็ดให้เพิ่นเจ็บอกเจ็บใจหลาย ถ้าหากว่าเพิ่นอยู่บ้านอยู่หยังให้บอกเพิ่นแหน่ ข้อยสิมาขอโทษเพิ่น ข้อยผิดต่อเพิ่นหลาย ข้อยเฮ็ดให้เพิ่นเสียอกเสียใจหลาย ตั้งแต่ชาติที่แล้วจนชาติปัจจุบันนี้ ว่าซั่นเพิ่นว่า คนใช้ก็เลยไปบอกลีลาวดี ลีลาวดีก็ลงมา ก็มาพ้อกัน ก็ยืนจ้องเบิ่งหน้ากัน เพิ่นก็ได้ขอโทษขอโพยกัน โอ้ย ว่าซั่น หลวงพี่ขอโทษเด้อ ที่เฮ็ดให้เสียอกเสียใจ หลวงพี่ก็ปากบ่ได้ มันเป็นศาสนานิครนที่บังไว้ ไปโต้วาทีกับเพิ่น ก็เลยนำท่าจำลีลาวดีบ่ได้ ตามที่จริงนี่จำได้ อยากปาก อยากเว้า อยากบอก อยากคุย อยากไถ่ อยากถามอยู่ ตั้งแต่ชาติที่แล้วคือกัน จนชาติปัจจุบันนี่ อโหสิกรรมให้หลวงพี่นี่เด้อ ข้อยนี่ผิดต่อเจ้าหลาย อโหสิกรรมหลวงพี่ผิดไปแล้ว หลวงพี่ขออภัย หลวงพี่ขอโทษ ว่าซั่น ก็ตกลงก็คุยกันแล้วเรียบร้อย ทีนี้เพิ่นก็กลับ เพิ่นสิเดินทางจากพาราณสี เพิ่นก็ไข้นำเด้ เป็นไข้ สังขารร่างกายก็เปลี่ยนไป สิบ่ไหวแล้ว ไข้ก็ไข้ จ่อยก็จ่อย ข้าวก็กินบ่ได้ เพิ่นก็ใส่มาจั่งซั้นน่ะ มันสิไปกินได้จั่งใด คนเฮามันมีความฮักอยู่ในใจ มันมีความอยู่ในอกอยู่ในใจ โยมว่า เพิ่นก็เดินทางไปสาวัตถีเพื่อที่ไปเฝ้าพระพุทธเจ้า ลีลาวดีนี่ก็คิดได้ทีนี้ว่า โอ้ย ข้อยนี่เป็นเฮ็ดให้เพิ่น ความฮักของเฮาจั่งแม่นบ่สมความมุ่งมาดปรารถนาเด้อ จั่งแม่นชาติที่แล้วก็แล้ว มาชาตินี้ก็แล้ว ก็เลยเดินทางไปนำกัน แต่ว่าเรวตานี่เดินทางไปยังกรุงสาวัตถีนี่ เมืองสาวัตถีนี่ เพิ่นไข้ เพิ่นป่วย บิณฑบาตไป เพิ่นไข้ เพิ่นป่วย เพิ่นก็เลยไปพักอยู่บ้านนั่นบ้านนี้ ไปพักอยู่โคนต้นไม้ตรงนั้นตรงนี้ บ่ถึงสาวัตถีจักเทื่อ ส่วนว่าลีลาวดีเพิ่นก็บ่เป็นหยัง เพิ่นเป็นลูกเศรษฐีเนาะ ชาติแต่ก่อนเพิ่นก็เป็นของคฤหเศรษฐีกับมังคละเศรษฐี ชาติปัจจุบันเพิ่นก็เป็นของเมติยเศรษฐีกับเมกิยะเศรษฐี เพิ่นก็เป็นเศรษฐีนำกันเนาะ ลีลาวดีนี่ก็ได้เดินทางล่วงไปก่อนซั่นเด้ ล่วงไป ไปฮอดวัด ไปฮอดเมืองสาวัตถี กรุงสาวัตถี คณะสงฆ์ก็นั่งชุมนุมฟังพระพุทธเจ้าแสดงธรรมอยู่ที่นี่ คนก็หลายเป็นพันๆ พระก็หลาย ลีลาวดีก็เข้าไป เข้าไปไปเหลียวหาส่องหาเรวตะ แต่ว่าเรวตะก็มาบ่ทันถึงดอก เป็นไข้พักอยู่บ้าน ยอมอยู่บ้านคนตักเกินอยู่ เพิ่นก็เข้าไปในชุมชน ประชุมชนนั่นล่ะ เข้าไปแล้วก็เหลียวหาเรวตะ เหลียวหาเรวตะ ว่าองค์ใดองค์ใดว่าซั่น แต่ว่าพระพุทธเจ้าน่ะเพิ่นก็ฮู้ญาณ ฮู้ว่าพวกมันนี่ฮักกันมาหลายภพหลายชาติ คนเป็นพันๆ เทศน์ใส่เลย คนอยู่เป็นพันๆ เทศน์ไปใส่ลีลาวดีผู้เดียว ลีลาวดีก็จำเป็นต้องได้ฟัง ทั้งๆ ที่บ่เคยฟังธรรมจักเทื่อเด้ เดี๋ยวมัวแต่เหลียวหาเรวตะอยู่ หลวงพี่เรวัตเพิ่นอยู่ อาตมากับผมก็สิเอาใจความตรงนี้มาจักหน่อยเนาะ ว่าพระพุทธเจ้าเนี่ยเพิ่นเทศน์แบบใด เพิ่นตรงธรรม ดิ่งธรรมนั่นไปใส่จิตใจของลีลาวดีแบบใด ทั้งที่ตายมาตั้งสองภพสองชาติ จนมาชาติปัจจุบัน ความในอกในใจของเพิ่นเต็มเปี่ยมไปด้วยจั่งใดอยู่ เพิ่นแสดงธรรมโปรดจั่งใด ลีลาวดีจั่งบรรลุธรรมได้ จั่งเป็นโสดาบัน จั่งเป็นพระภิกษุณีบวชในพระพุทธศาสนาได้ นั่นว่า ใจความของเพิ่น เพิ่นก็เลยบอกว่า ขอโทษขออภัยหลายๆ ถ้าหากว่าจำมาผิด หรือว่าหยิบยกมาสาธยายให้กับบรรดาญาติโยมบ่ได้ดีพอ เพิ่นบอกว่าการเวียนว่ายตายเกิดของสัตว์ทั้งหลายนี่ มันเฮ็ดให้คนเฮานี่เป็นทุกข์บักอย่างหลายเลย มีภพมีชาติ การเวียนว่ายตายเกิดนี่เปรียบเสมือนโรงฆ่าสัตว์ ความสบายอก ความบ่สบายอกบ่สบายใจก็ดี ปรารถนาสิ่งใดสิ่งหนึ่งก็ดี แล้วบ่ได้สิ่งนั้น ความคับแค้นในอกในใจ ความฮ้องไห้ ความสับสน โสกปริเทวทุกขโทมนัสสุปายาสาปิทุกขา อัพยาสัมปโยโคทุกโข ความไม่สบายอกสบายใจ ความคับแค้นใจ จั่งซี้ ความร่ำไห้รำพัน การเวียนว่ายตายเกิด เฮ็ดให้เฮาความฮักก็ดี ปรารถนาแล้วบ่ได้สิ่งนั้นก็ดี เป็นทุกข์ เวียนว่ายตายเกิดมาแล้วนี่ เท่าใดเปรียบเสมือน ความเวียนว่ายตายเกิดเปรียบเสมือนโรงฆ่าสัตว์ ความชรา แก่ชราของเฮาเปรียบเสมือนเพชฌฆาตจูงงัวเข้าไปสู่โรงเชือด มรณะเปรียบเสมือนเพชฌฆาต เปรียบเทียบจั่งซี้ แทนลีลาวดีก็ฟัง โอ้ย มันคือเทศน์จั่งซี้ คนบักอย่างหลายเลย มันบ่เทศน์ คือเทศน์ใส่ คือจั่งเทศน์ใส่เพิ่น ลีลาวดีได้ยินผู้เดียวว่าซั่น จิตใจเพิ่นก็พิจารณาไปว่าความฮักตั้งแต่เริ่มกับเพิ่นมา มันก็เปลืองออก เปลืองออก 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 ทีนี้เพิ่นก็ พอลีลาวดีมีจิตใจเป็นกลาง เพิ่นฮู้แล้วว่าคายออกจากความทุกข์ มีจิตใจเพื่อสิรับธรรมโอสถ เพื่อสิรับธรรมต่อไป เพิ่นวางจิตใจเป็นกลางได้ พิจารณานำถ้อยความของเพิ่นที่เพิ่นเว้าไว้ เพิ่นก็ว่าไปอีกต่อเลย อวิชชายปัจจยา อวิชชานี่คือความบ่ฮู้ คือความเขลา อวิชชาคือความบ่ฮู้ อวิชชายปัจจยาสังขารา มีอวิชชาความบ่ฮู้ ความเขลาก็เกิดให้เฮ็ดสังขาร สังขารนี่ก็บ่ได้แม่นสังขารของโลก สังขารของขันธ์ห้า สังขารก็คือความปรุงแต่งเข้ามา มีอวิชชาความบ่ฮู้ มีความปรุงแต่ง อวิชชายปัจจยาสังขารา สังขารปัจจยาวิญญาณัง เกิดให้เฮ็ดมีสังขารแล้วก็มีวิญญาณ วิญญาณปัจจยานามรูปัง มีรูปมีนามขึ้นมา นามรูปัง นามรูปปัจจยาสลายตนัง เกิดผัสสะ ผัสโสปัจจยาเวทนา เวทนาปัจจยาผัสโส ผัสโสปัจจยาชาติ ชาติปัจจยา เกิดเฮ็ดให้เกิดภพเกิดชาติ ชรามรณังโสกปริเทวทุกขโทมนัสสุปายาสานี่เกิดอวิชชาปฏิจจสมุปบาท ผมก็อธิบายได้ว่าบ่ดีดอกพระคุณเจ้า ถ้าฟังครูบาอาจารย์เพิ่นสิเว้า องค์ใดองค์หนึ่งเพิ่นสิเว้า หรือว่าครูบาอาจารย์มีเวลาญาติโยมก็จะฟังต่อไป นี่คือว่าที่แน่ๆ เพิ่นก็ฟังปฏิจจสมุปบาทนี่นะ บัดทีนี้ไอ้เจ้าลีลาวดีเนาะ เพิ่นก็เปลืองออก เปลืองออก โอ้ คนเฮามันเวียนว่ายตายเกิดลอยคออยู่จั่งซี้ นับภพนับชาติบ่ได้ จักสิเกิดมาเป็นมนุษย์จั่งใด เกิดมาเป็นมนุษย์แล้วมีภพมีชาติ มีจิตใจจดจ่ออยู่ในความรัก ก็เกิดมาเป็นมนุษย์อีก ก็เกิดมามีความรักอีก ฮักไผก็บ่แม่นฮักธรรมดา โยมว่า ฮักก็ฮักพระ นี่ไปฮักคนอื่น ฮักเศรษฐีก็บ่ฮัก ฮักก็มาฮักพระอีก โอ้ย ต้องสองภพสองชาติ เรื่องอื่นอาตมาก็บ่เอาดอก ก็เอาเรื่องนี้นะ เลยเอาเรื่องลีลาวดี เพราะว่าความฮักมันต้องสองภพสองชาติเนาะ บัดทีนี้จิตใจของลีลาวดีก็เป็นกลาง ก็ยังเพิ่นก็เบิ่งออกเนาะ จิตใจของนางก็ตั้งอยู่ในโสดาบัน สิ้นไปแล้วซึ่งกิเลส มันกลับขึ้นมาเกิดบ่ได้ละ เป็นอรหันต์นะ หมายความว่าไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มี ฟื้นบ่มี ตาลปัตรที่เฮาถือนี่ สิเอาแค่ฟื้นบ่มีก่อน ไปบ่กลับ หลับบ่ตื่น ฟื้นบ่มี หนีบ่พ้น ฟื้นบ่มีนี่ ปริศนาธรรมที่แปลไว้ก็คือว่า ความโลภ ความโกรธ ความหลง มันบ่สามารถเกิดขึ้นได้อีกแล้ว เพิ่นประหัตประหารมันไปแล้ว บ่สามารถเกิดขึ้นแล้ว เป็นพระอรหันต์แล้ว อรหัง เป็นผู้ไกลจากกิเลสนะ เป็นพระอรหันต์ ไกลจากกิเลส สยบแล้วซึ่งกิเลส บ่สามารถเกิดขึ้นได้แล้ว เพิ่นก็เลยบรรลุ เพิ่นฮู้ว่าลีลาวดีนี่เป็นอรหันต์ มีจิตใจเป็นกลาง เพิ่นเลยใช้สาวกของเพิ่นนี่เอานางไปบวช ไปเป็นภิกษุณีในพระพุทธศาสนา เพิ่นก็เป็นภิกษุณี ออกสำเร็จอรหันต์แล้วบัดนี้ บัดนี้ไอ้เจ้าเรวตะนี่ ไข้โซซัดโซเซ ถือบาตรไหวแน่บ่ไหวนา แบกบาตรแบกจกโซซัดโซเซมา มาเมืองสาวัตถี มาใกล้ๆ วัดสาวัตถี มีต้นม่วงอยู่ต้นหนึ่ง ต้นม่วงแห้งๆ อยู่ มีโพนอยู่ แดดก็ระยิบระยับ เมื่อยก็เมื่อย เพิ่นก็ไปนั่งหย่อนก้นลง นั่งลง นั่งลง ในที่สุด เฮาก็มาถึงละ ยังเมืองสาวัตถี ว่าซั่นว่า ในที่สุดเฮาก็มาถึงแล้ว มาถึงจั่งใด ว่าซั่น ลีลาวดีรออยู่ เพิ่นเป็นอรหันต์ เพิ่นบวชมาเป็นจุนี้ ยังไม่ถึงหรอก ท่านเรวตะ ท่านยังลอยคออยู่ในห้วงแห่งการเวียนว่ายตายเกิด ท่านจงรีบกระทำความเพียรให้ถึงฝั่งเถิด เรวตะก็ตกใจหันคว้าไป โอ้ ลีลาวดีตัวนี้ มันแม่นบ่ ลีลา อ๋อ ลีลาวดี เธอมาถึงแล้วบ่ เธอมาถึงยังฝั่ง ยังการเวียนว่ายตายเกิด ถึงฝั่งแห่งข้ามห้วงแห่งวัฏสงสารไปได้แล้วบ่ มันแม่นบ่ ว่าซั่นว่า เพิ่นก็ฮู้ว่าลีลาวดีถึงแล้ว เรวตะเพิ่นก็ประพฤติปฏิบัติไปยามใด เพิ่นก็สำเร็จไปยามใด ก็เป็นสาวกของพระพุทธเจ้า อีกองค์หนึ่งคือกันกับลีลาวดี มันก็แจ๋วลบแล้วคือกันละบัดนี้ มันเอาไว้ซ้ำนี่ มันแจ๋วลบนี่ อาตมาก็ฟังมาไว้ซ้ำนี่ เพราะว่าเดี๋ยวมันสิบ่ได้เรื่องต่อไป แล้วก็บ่ต้องท้าวความ คือที่แน่ๆ ล่ะ เพิ่นสำเร็จเป็นพระอรหันต์นำกันเบิด เป็นผู้ไกลจากกิเลสทั้งฝ่ายหญิงฝ่ายชาย หลังจากที่เพิ่น ความฮักของเพิ่นมาอยู่ตั้งสองภพสองชาติ บรรดาญาติโยมว่า โจรเพิ่นก็เคยเป็น เรวตะนี่โจรก็เคยเป็น เคยปล้น เคยฆ่า เพิ่นหลงทาง เพิ่นเป็นตระกูลจัณฑาลเนาะ บ่ติดค้างกันนะแม่ บัดนี้นะ สัญญาของอาตมา สัญญาของลูกเบิดกันนะ ตั้งแต่ปีที่แล้วจนปีนี้ล่ะ บัดทีนี้ก็เหลือเวลาอยู่อีก 2 ชั่วโมง 2 ชั่วโมง สิไปเรื่องใหม่ได้บัดนี้ สิไปเรื่องใหม่ อย่าลืมเด้อ ครูบาอาจารย์แบบว่าผิดว่าหยังไป เพิ่นฟังธรรมขั้นใด เพิ่นฟังว่าการเกิดแก่เจ็บตาย ความบ่สบายอก ความบ่สบายใจนี่ล่ะ ความคับแค้นใจ ฟังปฏิจจสมุปบาทนี่ อาจารย์ ครูบาอาจารย์ อวิชชา ที่ท่องกันอยู่นี่นะ ว่าอวิชชาความบ่ฮู้ความเขา เฮ็ดให้เกิดภพเกิดชาติ อาตมากับผมก็ได้เว้าเกริ่นขึ้นไปไว้ว่า พระธาตุนครพนมนี่ เพิ่นบรรจุสารีริกธาตุไว้ สมัยหนึ่งยังตอนที่พระพุทธเจ้าพร้อมกับพระอานนท์พร้อมกับสาวกของเพิ่นพร้อมกับพระอรหันต์นี่ เพิ่นเสด็จมาภูกำพร้า จักมาแบบใดหรือจักเหาะมา มาแบบใด มากับพระกัสสปะ เพิ่นบอกว่าที่ตั้งพระธาตุของเพิ่นนี่อยู่ตรงนครพนมนะ อยู่ตรงนี้ละ เพิ่นก็บอกไว้เนาะ มาบอกพระกัสสปะไว้เด้ เพราะว่าพระกัสสปะนี่เป็นผู้เลิศในการธุดงค์ อยู่นำดงนำป่า อยู่นำป่าไพร บ่ว่าอยู่นำวัดนำวาเนี่ย คล้ายๆ อาจารย์หลอดจังซี่ล่ะ ย่างแต่ธุดงค์ อยู่นำวัดนำวา ผู้ใดไปเผา ไปที่ประชุมเพลิงเพิ่น ไปเผามันก็บ่ไหม้ ตีนโผล่ออกมาจากโลงศพ ตีนโผล่ออกมาจากกองฟอน พันผ้านั่นผ้านี่ คือจั่งพระราชา คือจั่งเขาเผากัน ผู้ใดจุดผู้ใดไหม้ บ่มี รอพระกัสสปะมาจุดมาเผา จั่งไหม้ จั่งอันตรธานหายไปนะ พระกัสสปะก็อธิษฐานก่อนที่จุด มันอธิษฐานได้ว่า พระธาตุอันใดน้อสิออกมา สิให้เอาไปบรรจุไว้ ก็ได้ยื่นมือออกไป ก็เป็นกระดูกส่วนหน้าอกของพระพุทธเจ้าลอยมาอยู่ตังมือของพระกัสสปะ เพิ่นก็นำมาบรรจุไว้ที่พระธาตุพนมนั่นล่ะ แต่ว่าในช่วงที่เป็น เพิ่นมีชีวิตอยู่นั่น เพิ่นมาแบบใด เพิ่นไปแบบใด เพิ่นก็มานั่งสันเข่าอยู่ฝั่งลาวข้ามโขงไป พระธาตุอิงฮัง พิงต้นฮังนี่มันก็เป็นพระธาตุอิงฮัง ที่ลาวเขาเฮ็ดพระธาตุครอบไว้ เพิ่นก็ไปฉันข้าวอยู่พระบาทโพนสัน อันนี้ตรงข้ามอยู่กับรัตนะ พระธาตุอิงฮังอยู่ตรงข้ามกับมุกดาหาร อาตมาก็ดั้นด้นไปในตำนานนี่เนาะ พอฟังเรื่องฟังราวแล้วมันแม่นบ่ มันเป็นจั่งใดแท้ๆ เด้อนี่ มันสิมาหลายใด อิหยังพระธงพระธาตุอิหยังสิมาหลาย เพิ่นเสด็จไปเสด็จมาแบบใดนั่นเด้ ก็คิด ก็เลยข้ามเรือไปเบิ่งนั่นน่ะ นั่งข้ามเรือไปก็ได้ถ่ายคลิปถ่ายภาพเล็กๆ น้อยๆ ให้บรรดาญาติโยมเบิ่งนั่นน่ะ ว่าไปตรงนั้นตรงนี้ พระธาตุตรงนั้นตรงนี้ ช่วงที่เพิ่นมา บัดทีนี้มีพระเขมรพญาขอมเขียวนี่ เพิ่นสิไปแบ่งสารีริกธาตุ ที่เมืองกุสินาราพุ้นน่ะ แดนภารตะพุ้นน่ะ อินเดียพุ้นน่ะ เพิ่นสิไปขอแบ่ง มันแบ่งบ่ทัน เขาเก็บเขาแบ่งกันแล้วพุ้น อังคารธาตุพุ้น ฝุ่นขี้ถ่านไฟ ว่าซั่นว่า พระเขมรพญาขอมเขียวกับบริวารของเพิ่นก็ได้กวาดเอาพระอังคารธาตุกับขี้ถ่านไฟ ขี้เถ้าของฮากที่ประชุมเพลิงพระพุทธเจ้านั่นล่ะ เพิ่นก็กวาดใส่ถุงมา ทีนี้เพิ่นก็เดินทางมาเด้ เดินทางกลับมาเพื่อที่ฟ้าวเอากระดูก เอาอังคารธาตุมาบรรจุให้ทันพระกัสสปะที่เพิ่นสร้างไว้ ที่เพิ่นสร้างไว้อยู่พระธาตุพนมนี่ ก็พระกัสสปะเอาไปบรรจุไว้แล้ว เพิ่นมาบ่ทัน บรรจุบ่ทัน ช่วงที่เพิ่นเดินทางมา เพิ่นก็ไปพักอยู่ภูลังกา พักอยู่เวียงหั้นเวียงนี่ จักเพิ่นข้ามมาทางใดเนาะ เพิ่นเป็นพระเขมร เทื่อสิตีโค้งสไลด์โค้งมา แผนที่ก็บ่มี เข็มทิศก็บ่มี โยมว่ามีแต่ดาวฤกษ์ดาวเพชรจังซี้เนาะ เพิ่นก็ผ่านมา เพิ่นก็ผ่านมาภูเขาภูเขาหนึ่ง เพิ่นเอากองฮาก เอาอังคาร เอาขี้ถ่านไฟที่พระพุทธเจ้าน่ะไปค้างไว้ตอขามบัดนี้ เอาไปค้างไว้ตอขามที่มันตายแล้ว เดินทางไปมานครพนมมาจังนี่ บ่ทันเขาบรรจุแล้วแล้ว ว่าซั่นว่าเขาบรรจุแล้ว เพิ่นก็เดินทางกลับมา เดินทางกลับมา มาทางเก่า เพิ่นก็จำได้ว่าเพิ่นเอาอังคารธาตุ เอากระดูก ห่อกระดูกพระพุทธเจ้า ขี้ถ่านไฟของเพิ่นนี่แหละ ค้างไว้ตอขามตอนี่นี่หว่า ตอขามตอนี่มันเลยเกิดดอกเกิดต้น เกิดขึ้นมาอีก โยมว่า เกิดขึ้นมาอีกตอหนึ่ง เพิ่นก็เลยสร้างพระธาตุครอบไว้ตรงหั้น แล้วเอากระดูกเอาขี้ถ่านไฟครอบไว้ สร้างไว้ตรงหั้นอีก เพิ่นก็เลยเอิ้นว่าพระธาตุขามแก่น อยู่ที่ขอนแก่น เมืองขอนแก่น ขอนแก่นมันหยังจะเป็นขอนแก่น นั่นล่ะพระธาตุขามแก่น สาเหตุก็เพราะว่าพระเขมร พร้อมกับสาวกของเพิ่นจักองค์ล่ะ เพิ่นเดินทางมา เพิ่นสิเอามาบรรจุไว้อยู่นครพนม เอามาค้างไว้ตอขาม ตอขามเพิ่นเกิด แล้วเรียกว่าเกิดตรงนี้ โอ้ สร้างบรรจุไว้ตรงนี้เลย เมืองขอนแก่นก็เรียกว่าพระธาตุขามแก่น ขามแก่นเนี่ยเป็นมาแต่ไหนล่ะบรรดาญาติโยมนะ พระธาตุขามแก่น ญาติโยม โยมพ่อโยมแม่ก็พอเคยสิได้ยินเนาะ ก็บ่ต้องเชื่อดอก อาตมาก็เว้าไปตามนั่นล่ะ ตามที่เพิ่นเอิ้นไปเอิ้นมา บัดนี้ก่อนที่สิขยายไปจากพระธาตุขามแก่น สาเหตุที่พระพุทธเจ้าเพิ่นเสด็จมาในช่วงที่เพิ่นมีอายุอยู่นั่น เพิ่นมาบอกพระกัสสปะกับพระอานนท์นั่น มันสิเป็นจั่งใด อาตมาก็สิขอขยายความตรงนี้อีกหน่อยหนึ่ง พญากาเผือก นางกาเผือกอยู่คู่หนึ่งเนาะ เพิ่นก็มาเฮ็ดฮังอยู่ต้นบักเดื่อ มาเฮ็ดฮังอยู่ต้นบักเดื่อ หาอยากหากิน ออกไข่มาห้าหน่วย ว่าสิเลี้ยงลูกเลี้ยงเต้า เพิ่นก็เจอ จะเลยบินไปหาอยากหากินอยู่เมืองหนึ่ง เวียงหนึ่ง ป่าหนึ่ง ทีนี้ขณะนั้นมันก็เกิดพายุ เกิดฝน เกิดลม เกิดฟ้ามา มันก็พัดฮังพญากาเผือกนั่นตกลงในน้ำไหล จักพัดไปทั่วสารทิศละบัดนี้ ไอ้พญากาเผือกมันก็กลับฮังกลับหยังบ่ถืก เพราะว่าไปหลงอยู่ในป่าอยู่ในเวียง ป่าเวียงนั่นเพิ่นก็เอิ้นว่าเวียงกาหลงว่าซั่น เวียงกาหลงว่าอยู่ทางใดลูกก็บ่ทันฮู้ บ่ทัน โอ้ ถ้าสิไปเบิดทุกหม่องลูกก็ไปบ่ไหวดอกแม่ บ่แม่นอาจารย์หลอดมันก็แก่ติธุดงค์ไปเรื่อยๆ เนาะ อาตมานำบ่ทันดอก ไปบ่ถืก เพิ่นย่างได้มื้อละ 10 กิโล 20 กิโล จากภูพานคำ ยิงใส่ศรีธาตุก็เบิ่งซั่นตั๊ว เทื่อสิข้ามมิตรภาพมาได้ ข้ามเขื่อนมาได้ โยมว่านะ ไปบ่ถืก จักสิตั้งอยู่บ้านแพง หรือสิตั้งอยู่นครพนม หรือสิตั้งอยู่เมืองกะลิงกะลาดหม่องใดก็บ่ฮู้เนาะ เวียงกาหลงอาจสิเป็นฝั่งลาวก็ได้ เพิ่นกลับมาบ่ได้ นางพญากาเผือกก็อกแตกตายว่าฮังของเพิ่น ไข่ของเพิ่นนั่นเสียไปหายไปเนาะ ไข่ห้าหน่วยนั่นแน่ ไข่ห้าหน่วยของนางพญากาเผือก มันก็ไปตกลงไหลลงไปลูกไก่เลี้ยง ก็ชื่อว่ากกุสันโธ ลูกไก่เลี้ยง หน่วยที่สองก็ไปตกของโกนาคมโน นาคเอาไปเลี้ยง หน่วยที่สามก็ถือว่ากัสสโป นาคเอาไปเลี้ยง หน่วยที่สี่ก็โคตโม แม่โค แม่งัวเอาไปเลี้ยง ลูกที่ห้าก็อริยเมตโย ราชสีห์เอาไปเลี้ยง ก็ใหญ่ขึ้นมาก็บอกว่า มาพ้อกันก็บอกว่า เฮาต่างคนต่างใหญ่ขึ้นมานี่แล้ว ผู้ใดบรรลุธรรมก่อน ให้มาบอกกัน ให้มาบอกข้อกัน ข้ออิฐข้อธรรมเนี่ยเด้อ บรรลุธรรมอีหยัง ได้ธรรมอีหยัง กกุสันโธ กัสสโป โกนาคมโนเนี่ย บรรลุธรรมก่อน เพิ่นก็มาบอกไว้ มาบอกจั่งใดนอ มาบอกกัน มาเฮ็ดเป็นนิมิตหมายไว้แบบใด ก็มายังเมืองหนองหานนี่ล่ะ เมืองหนองหานใหญ่ สกล เพิ่นบ่สามารถที่สิเผยแผ่พระพุทธศาสนาได้ แต่ว่าตรัสรู้ได้แล้ว ตรัสรู้ไปแล้ว บ่สามารถที่สิบอกผู้ใดได้ บ่สามารถที่สิเผยแผ่พระพุทธศาสนา หลักธรรมคำสั่งสอนได้ เพิ่นก็เลยมีแต่ไปประทับฮอยเท้าไว้ ที่หนองหาน เมืองสกลนคร หรือว่าพระธาตุเชิงชุม เป็นที่ชุมนุมของฮอยพระพุทธบาท เป็นที่ชุมนุมของพระบาทของพระพุทธเจ้าที่เพิ่นตรัสรู้แล้ว สี่ฮอย ก็มีของฮอยของนาง นางไก่กกุสันโธ ของเต่า ลูกเต่ากัสสโป โกนาคมโน โคตโม เพิ่นไปประทับฮอยเท้าไว้ เขาเอิ้นว่าพระเจ้าห้าพระองค์ องค์ที่สี่ปัจจุบันเพิ่นก็ไปประทับไว้แล้ว อาตมาก็ได้ยินข่าวว่าบรรดาญาติโยมสิเดินทางจาริกไปเบิ่งตรงนั้นตรงนี้ ตำนานมันก็อยู่จั่งซั้น เจ้าสุวรรณพิงคาร ได้ยินได้ฟังพระพุทธเจ้าเว้าจั่งซั้นแล้วก็เกิดศรัทธานะ เอาพระขัน เอาดาบกับถอดหมวกครอบฮอยพระพุทธบาทไว้ ที่เพิ่นชุมนุมกันไว้ พญานาคสุวรรณนาค พอประทับฮอยเท้าขึ้นแล้ว ประทับใส่ศิลาแลง เพิ่นก็จมลงในเมืองหนองหานนั่นนะ จมลงในเมืองหนองหานเป็นสี่ฮอย พญาเมืองสุวรรณ พญาสุวรรณนาค สุวรรณพิงคาร หรือว่าพระนางนาราเจนเวง ส่วนมันสิขยายไปเป็นพระธาตุภูเพชร เป็นพระธาตุนาราเจนเวงจั่งใดนั้น มันสิยาวโพดอาจารย์ แต่ละเรื่อง แต่ละเรื่อง แต่ละช่อยประวัติ ประวัติเทื่อที่หยิบเอาหยิบยกมา มาสาธยายได้ ผมกะเบิ่งในตำรับตำรา เบิ่งตรงนั้นแล้วตรงนี้อีก ก็เอามาเรียบเรียงให้บรรดาญาติโยมครูบาอาจารย์ได้ฟัง คือความเป็นไปเป็นมา มันเป็นฮอยพระพุทธบาท เป็นที่พระธาตุเชิงชุม พระบาทเชิงชุม เป็นจั่งซั้น ถ้าไปทางพุ้นก็มีแต่ฮอยพญานาค เขาว่าเป็นฮูพญานาค เป็นแป๋วพญานาค อยู่ตรงนั้นล่ะ พระธาตุเชิงชุม ถ้าบรรดาญาติโยมมีโอกาส มีเวลาไป เวลามา ความเป็นไป ความเป็นมาของเพิ่นว่าจั่งซี้ เพิ่นก็ให้เวลากับผมมา อาตมามานี่ 4 ทุ่มว่าซั่น โอ้ย จั่งใดจั่งสิได้เทศน์ จั่งสิไปเว้าเบิด บ่ทันเบิดดอก ก็ติดไว้ก่อนอีก ติดไว้ก่อนอีก คือเก่า บ่ขอไว้ บ่ขอเว้าไว้เพื่อปีหน้าดอก บ่มั่นใจว่าเจ้าของสิมีไป มีอายุไปส่ำนั้นดอก นะ เอาไปแค่มื้อๆ เอาไปแค่ปีๆ เอาไปแค่ 14 กุมภาเนี่ย มันบิดไป ตื่นขึ้นมาเห็นหน้า แต่ว่ายังซื่อๆ ก็พอ เอาละ บรรดาญาติโยมครูบาอาจารย์ ผมก็ได้ว่าไปว่ามา ศรัทธาพระครูประสาน พระครูวาปีธรรมวิโรจน์ หรือว่าพระครูสถิตชัยวัฒน์ เพิ่นก็ได้เดินทางมา ครูบาอาจารย์ ศรัทธาเพิ่นสิมีอิหยังเท่าละน้อย อาตมาก็เดินทางมาตรงฮอดผู้หญิงคนนั้น บอกว่า เจ้าหลบ เจ้าหลบ เจ้าหลบก็จบแล้ว แม่ ขอความสุขความเจริญจงมาเกิดขึ้นมาเกิดมีกับบรรดาญาติโยมคุณครูบาอาจารย์ พระมานะตา ตลอดจนบรรดาญาติโยมพ่อครัวแม่ครัวเด้อ เฮ็ดน้ำปานะก็แซ่บแซ่บ ฉันก่อนหมู่เบิดสองแก้ว สมน้ำหน้าพระบ่ ว่าซั่นว่า นอนหลับให้ได้เงินหมื่น นอนตื่นให้ได้เงินแสน แกว่งมือไปขอให้ได้แก้วมณีโชติเด้อ มีอายุอย่างน้อย 90 ปี มีอายุอย่างหลาย 120 ปี คิดเงินได้เงิน คิดทองก็ได้ทอง จงทุกท่านทุกคนเทอญ ผู้ใดเนาะแม่ โอ้ สาธุ ถวายมา 100 ล้านบาท ขอให้คืนไปหาแม่ 888,000 ล้าน ขอให้ห้องเงินห้องทองเต็มนี่เด้อ อย่างอาตมาอร่อยตราเมียนเจริญ เบิ่งหน้าจังใดจังว่าอาตมามาเป็นพระเขมร เป็นมาแต่สุรินทร์ อาตมาไม่ได้มาจากสุรินทร์ ไม่ได้ใช่พระเขมรนะ อาตมามาแต่นี่ล่ะ มาแต่หนองคาย แต่ว่าบ้านก็อยู่สระแก้ว อยู่ใกล้ๆ กับพระครูวาปีนี่ล่ะ พอได้แอบแปะเพิ่นนี่ล่ะ ก็มาหาเพิ่นปีที่แล้ว ปีนี้ก็มาอีก เนี่ย อยู่สระแก้วเด้อแม่เด้อ ลูกกับเมียก็บ่ทันมีคือเพิ่นคือเก่าหั่นล่ะ สาธุ สาธุ อาจารย์สมส่วน คุณากโร เป็น มีอุปัชฌาย์ผู้เดียวกันกับผม เมื่อก่อนก็อยู่วัดเดียวกัน ก่อนที่แยกย้าย กว่าสิลบมาพ้อกันนี่ ผ่านไป 20 กว่าปี กว่าสิลบมาหาพ้อกัน ปีที่แล้วก็ พรรษาก่อนน่ะ มาจำพรรษาอยู่นำ นี่เพิ่นพรรษานี้บ่ได้จำพรรษาอยู่นำ แต่ว่าก็กลับมาซอยงานเนาะ เฮาก็นิมนต์นะครับ พระครูบาอาจารย์ที่อยู่ด้านนอกนะครับ ตอนนี้ก็ใกล้จะได้เวลา ถ้ามีคนถวายกัณฑ์เทศน์เพิ่นผู้เดียว เพิ่นได้ย่างหนีเลยบัด ว่าเพิ่นย่างไปใกล้ๆ เพิ่นก็ถวายเพิ่นผู้เดียว เรื่องที่เพิ่นสิเว้านี่ โยมต้องฟัง 10 ปีได้จังสิเบิด เพราะฉะนั้นมันต้องมาจำศีล มาปฏิบัติธรรมอีก 10 ปีเด้อ เพิ่นสิเว้าสู่ฟังเรื่อยๆ ว่าจะเรื่องอันใดแน่ จ้า